트윈데믹 TWNDEM은 두 가지 팬데믹 또는 대유행이 동시에 발생하거나 크게 유행하는 현상을 의미하는 신조어입니다. 특히 최근에는 독감, 인플루엔자가 코로나19가 동시에 유행하는 상황을 가리키는 경우가 많습니다. 하나의 대유행도 버거운데 서로 다른 두 개의 바이러스가 같은 시기에 사람들을 괴롭히는 겁니다. 두 질병 모두 발열, 기침, 인후통 등 비슷한 호흡기 증상을 보이기 때문에 누가 독감인지 누가 코로나인지 진단하기가 헷갈릴 수 있습니다. 이렇게 되면 병원 방문이 늘어나 의료체계에 큰 부담을 줄 수 있고 고위험군의 건강에는 더욱 치명적일 수 있습니다.